여기 차다 보면은 여기에 이석이 생겨가지고서 겨울에는 결로 현상이 생겨요. 그러다 보면 이 벽지가 썩어 둥둥하게 있어요. 갈 수밖에 없는 거예요. 그래서 이게 단지하다 보니까 여기 뭐다 이게 다 뜯어낸 거거든요. 섭이 차가지고서 이 한풍역에 화재가 불이 나고 있던 곳이고 이게 막아가지고서 여기 석고보드예요. 석고보드가 이게 다 맞아야 된다. 맞을지 않다 보니까 그러면 이게 습이 차가 안 나오고 하니까 이게 단열벽지를 붙여서 촬영하고 이거 오늘은 단열벽지를 붙여서 구매를 하려고 하는 거예요. 그냥 깔끔하고 푹신하고 하다 보면은 여기 다 붙여주고 다 해야 돼요. 현관문까지 다시 이거 해주려고 하고 있습니다. 이게 일로 가고 이게 일로 가라고. 아니 그래 네가 일로 오라고. 정말 네가 일로 오라고. 그 누구 이쪽으로 오라고. 234 여기. 여기. 됐어. 한번 하고 계세요. 좀 사와. 좀만 치면 되겠네.